3 డేస్ బ్యాక్ మా బాబుకి డబ్ల్యూబీసీ కౌంట్, ప్లేట్లెట్ కౌంట్ కూడా బాగా డిక్రీజ్ అయ్యి మదర్నెస్ హాస్పిటల్కి వచ్చామండి. మేము వచ్చేసరికి మిడ్ నైట్ అవుతుంది. ఆ టైంలో చైతన్య సార్ వచ్చి బాబుకి చెక్ చేసి 2 డేస్ ట్రీట్ చేసి చూద్దామన్నారు. బ్లడ్ టెస్ట్ అయ్యి చేయించి ఇన్ఫ్లుయెంజా పాజిటివ్ అని చెప్పారు. 2 డేస్ నుంచి కూడా సార్ చాలా క్లోజ్ గా అబ్జర్వ్ చేసి బాబుకి మంచిగా ట్రీట్ చేశారు. అలాగే నేను కూడా స్టాఫ్ నర్స్ గా చేస్తున్నానండి. నాకు కొంచెం సబ్జెక్ట్ తెలియడం వల్ల ఇంకా ఎక్కువ టెన్షన్ ఫీల్ అయ్యి ఎలా ఉంటది ఏంటి, కాంప్లికేషన్స్ వస్తాయి, ఆ కాంప్లికేషన్స్ వస్తాయి అని నాన్ మెడికల్ వాళ్ళకంటే మాకు కొంచెం భయం ఎక్కువ ఉంటదండి. చాలా భయపడ్డాను. కానీ సార్ చాలా రెస్పెక్టబుల్ గా మాట్లాడేవాళ్ళు, చాలా ధైర్యం చెప్పారు. అలాగే ఈ రిపోర్ట్స్ గానీ, ట్రీట్మెంట్ కోసం గానీ అన్ని క్లియర్ గా నాకు ఎక్స్ప్లెయిన్ చేశారండి. అలాగే స్టాఫ్ గానీ మొత్తం అందరూ కూడా చాలా బాగా ట్రీట్ చేశారు. టైంకి పిలిచినప్పుడు వెంటనే రెస్పాండ్ అవటం గానీ, మెడికేషన్ విషయంలో గానీ అన్ని విషయాల్లో కూడా చాలా బాగా చూసారండి. హాస్పిటల్ మేనేజ్మెంట్ అందరికీ కూడా చాలా థ్యాంక్స్ అండి. సార్ కూడా చాలా చాలా థ్యాంక్స్ అండి. థ్యాంక్ యూ.